రష్యాలో అంతుచిక్కని వైరస్ జనాలను భయపెడుతుంది. అక్కడి ప్రజలు తీవ్రమైన శ్వాసకోశ వ్యాధులతో దీర్ఘకాలిక జ్వరంతో బాధపడుతున్నట్లు ఇంటర్నెట్లో కథనాలు వస్తున్నాయి. వైరస్ బారిన పడిన వారు దగ్గితే రక్తం పడుతుందోననే నివేదికలు ప్రపంచ దేశాల్లో ఆందోళనను రేకెత్తిస్తున్నాయి. రష్యాలో మిస్టరీ వైరస్ విజృంభిస్తుందని గత నెల 29న పలు నివేదికలు వచ్చాయి. పలు నగరాల్లో ప్రజలు కొన్ని వారాలుగా జ్వరం, ఒళ్ళు నొప్పులు, తీవ్ర దగ్గుతో బాధపడుతున్నారని, ఈ వైరస్ వేగంగా వ్యాప్తి చెందుతుందని ఆ నివేదికలు పేర్కొంటున్నాయి. కోవిడ్ టెస్టులు చేసినప్పుడు నెగిటివ్ వచ్చిందని, ఇది మరో కొత్త వైరస్ అయి ఉంటుందని అభిప్రాయపడుతున్నారు నిపుణులు. ఎన్ని మందులు వాడినప్పటికీ తగ్గుదల కనిపించట్లేదని ఆందోళన వ్యక్తం చేస్తున్నారు. ఇటువంటి అనేక ఇతర కేసుల గురించి ఆరా తీస్తున్నారు వైద్యులు. మరికొందరు నెటిజన్లు తాము తీవ్రమైన రక్తంతో కూడిన దగ్గుతో బాధపడుతున్నట్లుగా సోషల్ మీడియా వేదికగా చెబుతున్నారు. అయితే ఈ నివేదికలు రష్యన్ అధికారులు ఖండిస్తున్నారు. పరీక్షలో ఎలాంటి నూతన వ్యాధి కారకాలు బయటపడలేదని, కొత్త వైరస్ వ్యాపించినట్లు ఎటువంటి ఆధారాలు లేవని వెల్లడించారు. రకరకాల వదంతులు, తప్పుడు ప్రచారాలతో ప్రజలు ఆందోళన చెందుతున్నప్పటికీ అందులో నిజం లేదన్నారు. ఒకవేళ కోవిడ్ తరహా వైరస్ వస్తే దానిని ఎదుర్కోవడానికి తగిన సదుపాయాలున్నాయన్నారు. రష్యాలో అంతుచిక్కని వైరస్ జనాలను భయపెడుతుంది. అక్కడి ప్రజలను తీవ్రమైన శ్వాసకోశ వ్యాధులతో దీర్ఘకాలిక జ్వరంతో బాధపడుతున్నట్లు ఇంటర్నెట్లో కథనాలు వస్తున్నాయి. వైరస్ బారిన పడిన వారు దగ్గితే రక్తం పడుతుందనే నివేదికలు ప్రపంచ దేశాల్లో ఆందోళన రేకెత్తిస్తున్నాయి. రష్యాలో మిస్టరీ వైరస్ విజృంభిస్తుందని గత నెల 29న పలు నివేదికలు వచ్చాయి. పలు నగరాల్లో ప్రజలు కొన్ని వారాలుగా జ్వరం, ఒళ్ళు నొప్పులు, తీవ్ర దగ్గుతో బాధపడుతున్నారని, ఈ వైరస్ వేగంగా వ్యాప్తి చెందుతుందని ఆ నివేదికలు పేర్కొంటున్నాయి. కోవిడ్ టెస్టులు చేసినప్పుడు నెగిటివ్ వచ్చిందని, ఇది మరో కొత్త వైరస్ అయ్యుంటుందని అభిప్రాయపడుతున్నారు నిపుణులు. ఎన్ని మందులు వాడినప్పటికీ తగ్గుదల కనిపించట్లేదని ఆందోళన వ్యక్తం చేస్తున్నారు. ఇటువంటి అనేక ఇతర కేసుల గురించి ఆరా తీస్తున్నారు వైద్యులు. మరికొందరు నెటిజన్లు తాము తీవ్రమైన రక్తంతో కూడిన దగ్గుతో బాధపడుతున్నట్లుగా సోషల్ మీడియా నివేదికగా చెబుతున్నారు. అయితే ఈ నివేదికలు రష్యన్ అధికారులు ఖండిస్తున్నారు. పరీక్షలో ఎలాంటి నూతన వ్యాధి కారకాలు బయటపడలేదని, కొత్త వైరస్ వ్యాపించినట్లు ఎటువంటి ఆధారాలు లేవని వెల్లడించారు. రకరకాల వదంతులు, తప్పుడు ప్రచారాలతో ప్రజలు ఆందోళన చెందుతున్నప్పటికీ అందులో నిజం లేదన్నారు. ఒకవేళ కోవిడ్ తరహా వైరస్ వస్తే దానిని ఎదుర్కోవడానికి తగిన సదుపాయాలున్నాయన్నారు.